줘. No. 많이 주세요. 응? No. 제니 갖고 싶대잖아. 이거 그렇게 짜 지금. 같이 놀아. 리치. 왜 그래? 같이 놀아. 서로 으르렁거리고 있네요. 이렇게 지내야지. 안 돼요. 서로 사이좋게 지내야죠. 엄마가 또 도너츠를 갖다 줬네. 이 도너츠는 누구 거예요? 도너츠가 훨씬 좋아. 이제 사이좋게 노네요. 리치야, 이 도너츠 누구 거야?